कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे कृष्ण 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 हरे राम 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 हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे. సో మూడవ స్కందము 17వ అధ్యాయం శ్లోక మొదటిది. అది సౌండ్ వినిపిస్తుంది అనుకుంటాను. వినిపిస్తుంది ప్రభుజీ, క్లియర్. విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట అధ్యాయము. సో మొదటి శ్లోక. మైత్రేయ ఉవాచ నిశమ్యాత్మభువా గీతం కారణం శంకయోజితా తత సర్వే నివర్తంత త్రిదివాయ దివోకసః. దీని అనువాదము, శ్రీ మైత్రేయుడు పలికెను, ఉన్నత లోకవాసులకు దేవతలు అంధకారమునకు కారణమును బ్రహ్మదేవుడు విష్ణువు నుండి జన్మించినవాడు వివరింపగా విని సమస్త భయ దూరులైరి. ఆ విధముగా వారందరూ పిదప తమ నెలవులకు జనేరి. ఓకే. సో భాష్యంలో శిల ప్రభుపాదులు మనకి చెప్తుండేది, ప్రాబ్లమ్స్ వస్తుంది భౌతిక జగత్తు, మెటీరియల్ వరల్డ్ అంటే ఏదైనా ప్రాబ్లమ్స్ ఉండే ఉంటుంది. ఆధ్యాత్మిక, ఆది భౌతిక, ఆది దైవిక, 3 విధమైన క్లేశాలు. సో ఎవరిది ఏది ప్రాబ్లం లేదు అంటే, నా మనస్సే నాకు ప్రాబ్లం వస్తుంది. మన ఆత్మ, మన దేహము, మన మనస్సు ఆధ్యాత్మిక స్వయంగా నాకే వచ్చేది క్లేశాలు. సో నా దేహంలో ఏదో ఒకటి రోగం వస్తుంది, ఒక డాక్టర్ దగ్గర వెళ్ళాలి, ఆమెకు ఎంతో మందు తినాలి, ఇంజెక్షన్ తీసుకోవాలి, ఆమెకు ఎంతో సమయం, కొంత పథ్యం, కొంత ఆహారం, ఇది తీసుకోరాదు, అది తీసుకోరాదు. సో ఇది మనకు లేదు, తినాలి అని బాగా రుచిగా తినాలి అని అవుతే ఆధ్యాత్మిక క్లేశం, రోగం వచ్చింది ఒకటి, సో ఇది నాకు తినరాదు నేను. లేకుంటే ఇంకేదో డయాబెటీస్ ఇంకోటి వస్తే చాలా చక్కెర తినరాదు. సో ఇది భౌతిక జగత్తు అంటే కండిషన్ వర్డ్, బద్ధ జీవనం, ఎంత రకరకమైన విధమైన రోగాలు. సో మన ఇక్కడ చాలా ఆత్మీయ భక్తులు ఒకరికి ఇప్పుడు రీసెంట్గా బాగే ఉంది, ఏమి లక్షణాలంతా బాగే ఏమీ కనపదు, ఏమో ఒకటి రొటీన్ ఒక టెస్టింగ్ అని వెళ్ళినప్పుడు చూస్తే వాళ్ళు స్కాన్, అల్ట్రాసౌండ్ తీసిన వాళ్ళు లివర్లో ఏదో ఒక ప్రాబ్లం ఉన్నది. తర్వాత ఇంకా ఇంకొకటి పరీక్షలు. సో అంత చేస్తుంటే లేదు, లివర్ క్యాన్సర్. సో లివర్ క్యాన్సర్ ఉన్నది మీకు. అది చాలా సమయం వాళ్ళ ఆ లెక్క ద్వారా వాళ్ళు చెప్పేది 1 సంవత్సరం. సో దానిపైన మనం అంత గ్యారంటీ ఇచ్చేయకపోదు అని చెప్తారు. సో ఈ విధంగా ఆధ్యాత్మిక క్లేశం మన దేహంలోనే మనకేముందో మనకు తెలియదు. ఏ సమయంలో ఎక్కడ ఏ స్థలంలో క్యాన్సర్ ఉంది, ఇంకొకటి ఉంది, ఏమీ మనకి తెలియదు. పెద్ద ఒక విధంగా చెప్పాలి అంటే ఇది అద్భుతము. మనం ఇంకా ఇది జీవించున్నాం ఈ దేహంలో. ప్రభుపాద ఒక టైంలో చెప్తారు ఆ విధంగా, నేను ప్రతిరోజు మేల్కొన్నప్పుడు కృష్ణ, ఇంకా ఈ రోజు కూడా నేను నా జీవము నా దేహంలో ఉన్నది, ఇంకా నేను ఉన్నాను, నాకు ఇంకొక రోజు నువ్వు ఇస్తున్నావు నాకు భగవంతుడా నాకు. అంటే ఈ దేహం చాలా కాంప్లికేటెడ్.
అంతా అది చూస్తుంటే అది అట్లా మెషిన్ లోగా అంత మాంసము, ఖండము, అంత నరాలు, అంత పైప్స్, ట్యూబ్స్, అంత పెద్ద కాంప్లికేటెడ్ మెషిన్ మొత్తం. సో ఇది ఎలాగా ఇది అంత బాగా కోఆర్డినేషన్గా సహకరించుకొని సరిగా జరుగుతూ ఉంది అంటే ఇది ఒక అద్భుతమైన విషయం. సో ఈ దేహంలో ఏమిటి? ఈ దేహం అంటే ఈ విధంగా ఇదితో నరాలు, మాంసము, ఖండము, ఎలుబు, ఆమె తర్వాత మలము, మూత్రాలు ఇవంతా చేరిన ఇది అంతే. ఈ దేహానికి యాక్చువల్లీ జీవం లేదు. ఈ విధమైన రాసాయనిక పదార్థాల నుండి అయ్యే ఈ అంశాలకి ఎక్కడ కూడా జీవం లేదు. జీవం అనేది వేరే. జీవం అనేది నేను, ఆత్మ. ఈ దేహంలో నేను నివసించుతున్నాను నేను. సో ఈ దేహంలో నివసించి ఈ దేహంకి జీవం ఉన్నది అంటే అదే ఒకటి అద్భుతమైన విషయం. సో ఎనీవే, సో నేను ఈ దేహంలో ఈరోజు బద్ధ జీవంలో ఉన్నాను. నేను ముక్త జీవుడు కాదు. ముక్త జీవుడికి ఇది అవసరం లే, ఈ దేహమే అవసరం లే. వాడు నిత్య స్థితిలో సచ్చిదానంద దేహంలో ఉన్నారు. అది ఇప్పుడు బద్ధ జీవనం, భౌతిక జగత్తు, మన దేహంలో మనకు రోగం, విధమైన రోగాలు. సో లేకుంటే ఎవరో సడన్గా మనకి న్యూస్ ఇస్తారు, చిన్న వయసులోనే సడన్గా హార్ట్ అటాక్. సో వెనకాల ఇవంతా అంత కనపదు. అది ఇప్పుడు ఈ సమయంలో చాలా, ఎప్పుడు ఏ సమయంలో అవుతుంది తెలియదు. 23 years, 25 years. సో ఇది హృదయలో ఇదవుతుంది చెప్తాను. సో ఈ విధంగా తరతరమైన రకరకాలైన బాధ్యత, రోగాలు, ఇంకా డిసీజెస్. సో ఆధ్యాత్మిక క్లేశం, లేకుంటే మానసికంగా మనకి ఏదో ఒకటి నొప్పులు, ఒక భయము, ఒక అసమాధానము, ఒక మిస్అండర్స్టాండింగు, తక్కువ అవగాహనలు మాకు. సో ఇదంతా వస్తుంటుంది. ఆధ్యాత్మిక క్లేశం. ఆది భౌతిక క్లేశం. ఆది భౌతికం అంటే మనము ఏమి తొందరలే, నో ప్రాబ్లం, నా హెల్త్ బాగుంది, నా మైండ్ కూడా చాలా చక్కగా ఉంది, నో ప్రాబ్లం. అయితే ఇంకెవరో వినాకారణం నన్ను ద్వేషించుతారు. మీ కుటుంబంలోనే కావచ్చు, మీ ఒక నైబరింగ్లో కావచ్చు, స్నేహితులే ఎవరైనా కావచ్చు, లేకపోతే ఆఫీస్లో కావచ్చు. ఈ విధంగా ఇంకా ఇంకొకరు మీకు మనకు బాధలు ఇవ్వచ్చు. అది భౌతిక క్లేశం. లేకుంటే ఏది లేదు, ఒక చిన్న మస్కిటో కూడా మనకు వచ్చి ఒక టైం చాలా బాధలు ఇస్తుంది. మనకి నిద్ర రాదు మాకు రాత్రి పూట. ఇది ఎక్కడి నుండి ఇది ఇక్కడ వచ్చి నాకు ఇచ్చేస్తుంది. సో ఇది విధంగా ఆధ్యాత్మిక, ఆది భౌతిక. లేకుంటే ఏదైనా ఒక పిచ్చి కుక్క వచ్చి ఒక్కొక్క సమయం ఎవరికైనా ఇచ్చేస్తే అది రేబీస్, ఇంకొకటి ఏదేదో ఉంది, ఇంకొక జీవి నుండి మనకు దొరికే ఒకటి. అంటే మీ ఇదే పెట్సే ఉండొచ్చు. ఒక టైం ఎంతో సంవత్సరాలు బాగే ఉంటావి. సో సడన్ గా ఒక కుక్క మీ కుక్కే అది మీకు ఇచ్చేస్తుంది. అది భౌతిక క్లేశం. సో ఆధ్యాత్మిక, ఆది భౌతిక. ఇది లేకుంటే ఆది దైవిక క్లేశం. అది ఇప్పుడు వీళ్ళు చూస్తున్నారు. దేవతలు ఇక్కడ చూస్తున్నారు. ఏ కారణమున ఇంత అంధకారమైనది ఈ భౌతిక జగత్తు ఏమో అవుతుంది అంటే ఇక్కడ ఈ లక్షణాలు, ఈ విధమైన ఆది దైవిక క్లేశాలు. చాలా అంధకారంగా ఉండేది, చాలా చల్లగా ఉండేది, సివియర్ కోల్డ్, చాలా ఏది కూడా ఒక రెగ్యులేటెడ్గా ఉండాలి. కావాలి మనకి హీట్ కావాలి, కోల్డ్ కావాలి, వర్షం కావాలి, గాలి కావాలి, అంతా కూడా రెగ్యులేటెడ్గా ఉండాలి. యావది ఎక్కువ అవుతేనో తక్కువ అవుతేనో ప్రాబ్లమే. సో ఈ సంవత్సరం చాలా మనకి వర్షం వస్తాలే. సో ఇది ప్రాబ్లం మనకు. ఆహార ఉత్పత్తి ఎలా అవుతుంది? అన్నాత్ భవంతి భూతాని పర్జన్యాత్ అన్న సంభవ. సో పర్జన్యం, మనకి వర్షం కావాలి. వర్షం వస్తే మనకి అన్నం దొరుకుతుంది మనకి. యజ్ఞాత్ భవతి పర్జన్యం, యజ్ఞ కర్మ సముద్భవ. సో భగవద్గీతలో మనకి ఫార్ములా, భగవద్గీతలో అన్ని దానికి కూడా పరిష్కారం ఉన్నది. ఎకనామిక్ ప్రాబ్లం మనకి కావాలి, మనకి ఏంటి దానికి మనకి అన్నం కావాలంటే పర్జన్యం, మనకి రెయిన్ఫాల్ కావాలి. సో అది లేక ఏం చేసేది మనకి? ఇక మన ఈ అన్నం ఎక్కడి నుండి మనం సీ వాటర్ని మనం ఎక్స్పోర్ట్ చేసి దాన్ని ప్యూరిఫై చేసి దాన్ని చేసే భగవంతుడు ఎంత సప్లై చేశాడు. భౌతిక జగత్తులో అంతా కూడా నిండిపోయి ఉంది. నీళ్ళు కావాలి మాకు బద్ధ జీవనంలో నీళ్ళు లేక కాదు. సో భగవంతుడు అంత బాగా ఓషన్ ఆఫ్ వాటర్,
సముద్రమైంత నీళ్లు భగవంతుడు పెట్టాడు భగవంతుడు. సో దానికి ఎంత భగవంతుడు కరుణామై అంత నీళ్లు ఉన్నాయి. అది కూడా చాలా బాగా ప్రభుపాద ఎక్స్ప్లెయిన్ చేస్తారు. భగవంతుడు సృష్టించిన మేఘాలు, క్లౌడ్స్, లేకుంటే భగవంతుడు సృష్టించిన సూర్యుడు ఆ నీళ్లు, సముద్రంలో ఉండే నీళ్ళని దాన్ని ఎవాపరేట్ చేస్తారు. ఇంకా గాలి దీని నుండి దాన్ని ఇచ్చేసి అది మనకు ఎక్కడ కావాలి మనం భూలోకంలో మనం భూమిపై ఉన్నాం, మనకి నీళ్ళు అవసరం కావాలి మనకి. సో మనకి ఉప్పు నీళ్ళు కాదు, సో అది ఎవాపరేట్ చేసి దాన్ని ఉప్పు అంశం అక్కడే పెట్టి సాల్ట్ అంశం మనకి క్లియర్గా వస్తుంది మనకి. ఇది వర్షం నుండి వచ్చేది అంత ప్యూర్ వాటర్. అది కూడా ఎక్కువగా మనకు పర్వతాల కొండల పైన కురుస్తుంది ఇది వర్షం. దాని నుండి నదీలుగా వస్తుంది. దాన్ని మేము ఎంత కావాలో మేము వినియోగించవచ్చు మనకు. తర్వాత ఎక్స్ట్రా వాటర్ భగవంతుడు మరలా దాన్ని సముద్రంకి వెళ్ళిపోతుంది. లేకుంటే మనకు బాహి ఈ విధంగా కూడా ఈ నదీల ద్వారా అది ఉంటుంది మనకి. వేరే టైం వర్షం లేకుంటేనో మనకి బాహి ద్వారా మనకి దొరుకుతుంది మనకి. సో బెల్స్ ఇది దొరుకుతుంది. లేకుంటే ఇంకా చెప్తారు భగవంతుడు చేసిన అరేంజ్మెంట్ మౌంటైన్ టాప్స్, పర్వతం పైన ఎంతో ఐస్గా ఉంటుంది. సో ఆ విధంగా ఇంకా సమ్మర్ సీజన్ ఇంకొక ఇది వచ్చినప్పుడు, చలికాలం వెళ్ళి మరలా ఇదైనప్పుడు, ఈ వర్షం వెళ్ళకున్నప్పుడు అది మెల్ట్ అయ్యి ఐస్ అది అక్కడ నుండి మరలా ఆల్ త్రూ ద ఇయర్ నది ప్రవహిస్తుంది. ఈ విధంగా భగవంతుడు అంత పెద్ద అరేంజ్మెంట్, గొప్ప అరేంజ్మెంట్. ఏది కూడా మనకి గాలి కావాలి, ఎంత గాలి ఉంది, దాన్ని ప్యూరిఫై చేసే భగవంతుడు సైకిల్స్ ఉన్నాయి. ఎంత విధంగా భగవంతుడు అద్భుతమైన వ్యవస్థ, అరేంజ్మెంట్ భగవంతుడి. సో ఎనీవే, సో అయితే ఇది కొంత ఎక్కువగా కొంత తక్కువగా ఇది ఒక టైం అవుతుంది. ఇది కంట్రోల్, ఇది దేవత. వజ్రాయుధం ధరించి ఇంద్రుడు ఉన్నారు. సో వాళ్ళ ద్వారా మనకి వర్షం వచ్చేది. మనకి తెలుసు ఈ విధంగా ఇదంతా అవుతుంది అని. దీని వెనకాల ఒక వ్యక్తి ఉన్నారు, ఒక దేవత ఉన్నారు, మనకి తెలియదు. ఇప్పుడు మన విజ్ఞాని తత్వవేత్తలు, శాస్త్రవేత్తలు ఇప్పుడు తెలియదు. ఎందుకంటే అరేంజ్మెంట్ ఉన్నది, దేవతలు ఉన్నారు, దేవతల అధికారం ఉన్నది దానిపైన. ఒక్కొక్క డిపార్ట్మెంట్ అలాగే ఉన్నది. సో ఎనీవే, సో అది ఎక్కువ అయినప్పుడు, తక్కువ అయినప్పుడు ప్రాబ్లమ్స్ వస్తుంది మనకి. అది దైవిక క్లేశం, దేవతల ద్వారా వచ్చే మనకి ఒక క్లేశం మనకు. సో ఆధ్యాత్మిక, అది దైవిక, అది భౌతిక, మూడు ఏదైనా ఒకటి మనకి ఉండాలి. ఒక సమయానికి ఇది లేదంటే అది లేదంటే అది లేదంటే అది. సో సనాతన గోస్వామి, శ్రీ చైతన్య మహాప్రభువుల ప్రధాన శిష్యులు గోస్వాములు. సో వాళ్ళు చాలా పెద్ద అధికారి, బెంగాల్ దేశం అప్పుడు 500 సంవత్సరాలు ఉంటాలి. అది రెండు కూడా చేరి, పూర్వం పశ్చిమం రెండు చేరి పెద్ద రాష్ట్రం అప్పుడు. సో వాళ్ళు అక్కడికి చీఫ్ మినిస్టర్ వాళ్ళు నవాబు. సో వాళ్ళు చైతన్య మహాప్రభుకి వచ్చినప్పుడు వాళ్ళు చైతన్య మహాప్రభుకి అడుగుతారు, నాకు ఏ కారణమున ఈ 3 క్లేశాలు వస్తుంది? నాకు నన్ను గ్రామ్య వ్యవహారే కహాయ్ పండిత్, గ్రామ్య వ్యవహారే సామాన్య జనులు సమాజంలో నాకు చాలా పండితుడు, నేను చాలా విద్వత్తు పొందే వ్యక్తి అని చెప్తారు. ఎలా పండితుడు అంటే సనాతన యాక్చువల్లీ పండితులు. వాళ్ళకి ఆ సమయంలో అదే ఏమికి అవసరం ఉంది, బంగాల్ తెలిసిందే భాష. అంతేకాక సంస్కృత భాషలో వాళ్ళు రచించిన గ్రంథాలు, ఎంత గ్రంథాలు, బృహద్ భాగవత అమృత, అంత తర్వాత వాళ్ళు రచించింది గొప్ప గొప్ప గ్రంథాలు సనాతన గోస్వామి. సంస్కృత పండిత్. ఇండియన్ లాంగ్వేజ్ కూడా జనరలీ రాజకీయ వ్యక్తులు అంటే వెనకాలి అంత తెలుస్తుండే వాడికి, ఎన్నో భాషలు తెలుస్తుండే వాడికి. ప్లస్ అంతేకాక పర్షియన్, ఇది టర్కీ, ఏది వాళ్ళు నవాబ్కి లాంగ్వేజ్ అరేబిక్, ఆ భాషలు తెలుసు. సో అంత భాషలు తెలిసి పెద్ద పెద్ద సర్కిల్స్, ఇన్ఫ్లుయెన్షియల్ అరిస్టోక్రాటిక్ సర్కిల్స్, తెక్వా తూర్ణం అశేష మండల ప్రతిష్ఠనై సదా తుచ్చవత్. వాళ్ళ సర్కిల్ అంటే ఇప్పుడు పెద్ద మేము చూస్తాం, ప్రతి ఒక్కరికి సర్కిల్స్ ఉంటుంది. ఒక ఇంజనీర్స్ వాళ్ళు ఒక సర్కిల్ ఉంటుంది, సాఫ్ట్వేర్ ఇంజనీర్స్ వాళ్ళ దగ్గర, టీచర్స్ వాళ్ళ సర్కిల్ ఉంటుంది, టీచర్స్, ఇంకొక లాయర్స్ వాళ్ళ సర్కిల్ ఉంటుంది, ఒక డాక్టర్స్ వాళ్ళ సర్కిల్, ప్రతి ఒక్కరిది వాళ్ళ ఇది ఉంటుంది. సో ఆ విధంగా ఇది పెద్ద తహసీల్దార్, కలెక్టర్ అంటే వాళ్ళు పెద్ద సర్కిల్. ఇంకా అడ్మినిస్ట్రేషన్, రాజులు వాళ్ళు ఒక సర్కిల్. సో ఈ విధంగా, సో ఈ వీళ్ళు వాళ్ళ మధ్యలో ఉన్నవాళ్ళు ఎవరు? సనాతన గోస్వామి. సో వాళ్ళు చెప్తున్నారు, ఇది ఏ కారణమున నాకు చెప్తారు పండితుడు అని. అయితే ఎంత పండితుడు అంటే, నేను కేనే ఆమాయ్ జారే తాపత్రాయ్,
నేను ఎవరు, నేను ఎక్కడి నుంచి వస్తున్నాను, నాకు ఈ ఆల ఇది 3 తాపత్రయ, 3 విధమైన తాపాలు, తాపత్రయ త్రయ, ఆది దైవిక, ఆది భౌతిక, ఆత్మిక ఈ క్లేశాలు. నాకు ఈ ఆల వస్తున్నది, నాకు ఈ ఆల, నేను ఇదేమి దీన్ని రావాలి నేను అడుగుతాలే, అవుతే కూడా వస్తుంది, ఇది ఆల వస్తుంది అని చైతన్య మహాప్రభు వాళ్ళు వచ్చి వాళ్ళు ప్రశ్నించుతారు. తర్వాత చైతన్య మహాప్రభు ఆశ్రయించుతారు. వాళ్ళు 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 చైతన్య మహాప్రభు ఆశ్రయించినప్పుడు ఆమె చైతన్య మహాప్రభు వాళ్ళు బోధించేది. సో ఇదంతా వారణాసి, చైతన్య మహాప్రభు వారణాసిలో ఉన్నప్పుడు, కాశీలో ఉన్నప్పుడు సనాతన స్వామి వచ్చి వాళ్ళతో వాళ్ళని ఆశ్రయించేవాడు. సో ఎనీవే, మొదటిగా చైతన్య మహాప్రభు వాళ్ళకి టెస్ట్ చేసేదంతా ఉన్నది. చైతన్య మహాప్రభు అంటే చైతన్య మహాప్రభు వీళ్ళ ద్వారా చాలా మనకి శిక్షణలు ఇవ్వాలి, తన కార్యకలాపాలు చేయాలి. సనాతన స్వామి అంటే చైతన్య మహాప్రభు నిత్య సహచర్యులు వీళ్ళందరూ. సో ఆ విధంగా ఫస్ట్గా వాళ్ళు వచ్చినప్పుడే చైతన్య మహాప్రభు చంద్రశేఖరాచార్య అనుకున్నాను, చంద్రశేఖరాచార్య తపన్ మిశ్రా వాళ్ళ ఇంట్లో అక్కడ వారణాసిలో ఉంటారు. చైతన్య మహాప్రభు అంతర్యామి పరమాత్ముడు తెలుస్తుంది, సనాతన గోస్వామి వచ్చారు ఆల్రెడీ, బయట ఇంటి బయట ఉన్నారు అని. సో చైతన్య మహాప్రభు చెప్తారు, వెళ్ళండి బయట ఒక చాలా గొప్ప భక్తులు వచ్చారు, లోగా తీసుకొని రండి అని చెప్తారు. సో వాళ్ళు చంద్రశేఖరాచార్య పోయి వెళ్ళి చూస్తారు, గొప్ప భక్తులు ఎవరు, తిలక్ వేసుకో ఉన్నారు, కట్టిమాల వేసుకో ఉన్నారు, మంచి వస్త్రము, జపా బ్యాగు, ఏమైనా ఉన్నదా అని చూస్తారు. ఎవరు లేరు, ఆ విధంగా ఎవరు లేరు అక్కడ, ఎవరు కనపరు మన వైష్ణవ మన వస్త్రాలు మన ఇది తీసుకున్నట్లు భక్తులు, లేకుంటే ఒక దండం పెట్టుకొని ఒక పెద్ద సన్యాసి, సో ఏమి కనపరు ఎవరు. సో లోగా వచ్చి ఎవరు లేరు కదా, ఎవరు ఇక్కడ ఎవరు కనపరు, ఎవరు మీరు భక్తులను ఎవరు పెద్ద గొప్ప భక్తులు చెప్తున్నారు, ఎవరు లేరు అని చైతన్య. సో చైతన్య బాబు లేదు, సరిగ్గా చూసారా మీరు, చూడండి ఒక వ్యక్తి ఉన్నారు ఒకరు. సో చూస్తారు, కార్నర్లో ఎక్కడ కొనగా వీళ్ళు నిల్చుకొని వెయిట్ చేస్తున్నారు. చైతన్య మహాప్రభు ఉన్నారు, లోగా తెలుసు వాళ్ళకి. అదే చైతన్య మహాప్రభు బయట వచ్చినప్పుడు వాళ్ళని కలుద్దాము అనో ఇలా కారణం. సనాతన గోస్వామి వచ్చి నేను వచ్చాను, నేను ఎక్స్క్యూజ్ మీ, నాకు ఇది వాళ్ళు వచ్చి ఇది చేయలేము, చేయొచ్చు గొప్ప భక్తులు, భగవంతుడు నిత్య పాష అయితే ఎంత హంబుల్, ఎంత హ్యూమిలిటీ అంటే బయట ఎక్కడో నిల్చుకొని వాళ్ళు ఇది చూస్తారు. చైతన్య మహాప్రభు తీసుకోరండి వాళ్ళు వచ్చి చెప్తారు. నెక్స్ట్ వచ్చి చెప్తారు, ఎవరు భక్తులు కనపరు, ఎవరో ఒకరు ఒకటి ముస్లిం ఎనడే వచ్చింది సనాతన గోస్వామి ఆ సమయానికి వాళ్ళు చైతన్య మహాప్రభు దగ్గర వెళ్ళాలి అన్నప్పుడు నా నవాబ్ ఏం చేస్తారు, వీళ్ళని అరెస్ట్ చేస్తారు, బంధించుతారు సనాతన గోస్వామి. యాక్చువల్లీ సనాతన గోస్వామి, రూప గోస్వామి ఇద్దరు బ్రదర్స్, సహోదరులు. రూప గోస్వామికి ఎలాగో పర్మిషన్ దొరుకుతుంది, వాళ్ళు గవర్నమెంట్కి రెసిగ్నేషన్, వాళ్ళు ఫైనాన్స్ మినిస్టర్, వాళ్ళు రెసిగ్నేషన్ ఇచ్చి వాళ్ళు త్వరనే వాళ్ళు వచ్చేస్తారు. అయితే సనాతన గోస్వామికి అది దొరకలే, పర్మిషన్ దొరకలే. వాళ్ళు దొరకలే కారణమున వాళ్ళు ఒక సిక్ లీవ్, నాకు రోగం ఉన్నది, నాకు కొంత రెస్ట్ కావాలి నా దేహానికి అని చెప్పి వాళ్ళు ఇంట్లోగానే ఉంటారు వాళ్ళు. అయితే నవాబు కొంత రోజులు చూశారు, తర్వాత ఇది ఏమో జరుగుతూ ఉంది ఇది అని ఒక ఫిజిషియన్ పంపుతారు. సో అప్పుడు సనాతన గోస్వామి ఇంకా గవర్నమెంట్ సర్వీస్లో అఫీషియల్గా ఉన్నారు, అయితే అన్అఫీషియల్గా ఆల్రెడీ వాళ్ళు వెళ్ళే. సో అప్పుడు వాళ్ళు చూస్తే అన్ని రిపోర్ట్స్ నార్మల్గా ఉన్నాయి. వాళ్ళు ఫిజిషియన్, ఆయుర్వేద వైద్యరాజు ఎవరో వచ్చారో, ఎవరో ఆ సమయంలో వచ్చిన చెక్ చేసి, లేదు సనాతన గోస్వామి బాగున్నారు. ఒకరోజు వాళ్ళే వస్తారు, మా మహారాజు నవాబ్ హుసేన్ షా వచ్చి, నీ మనసులో ఏది ఉన్నది, నువ్వు నార్మల్గా ఉన్నావు, అయితే నువ్వు గవర్నమెంట్ సర్వీసెస్ నీ డ్యూటీస్ నువ్వు కర్తవ్యాలు చేస్తావు. సనాతన చెప్తారు, లేదు నాకు దీంట్లో ఇంట్రెస్ట్ లేదు, నేను ఇప్పుడు ఆధ్యాత్మిక దీంట్లో సంపూర్ణంగా మగ్నం అవ్వాలి, నాకు ఇదేది, నాకు భౌతిక ఇది నాకు అవసరం. సో నవాబ్ హుసేన్ షా లేదు, నాదంతా కంప్లీట్ నా కార్యకలాపాలు నీపైనే డిపెండ్ అయింది. అంటే నా నవాబ్ హుసేన్ షా గొప్ప ఏం చెప్పేది, పెద్ద రాజు, అంతా నెక్స్ట్ నైబరింగ్ కింగ్స్ కాన్కర్ చేసేది, లూట్ చేసేది, అంతా ఈ విధంగా వ్యక్తి చేస్తున్నారు. అయితే అడ్మినిస్ట్రేషన్, డే టు డే అడ్మినిస్ట్రేషన్ వాళ్ళ రాజ్యంలో చేస్తుండేవాళ్ళు వీళ్ళు. చీఫ్ మినిస్టర్ అయిన సనాతన గోస్వామి, ఫైనాన్స్ మినిస్టర్ రూప గోస్వామి, ఇంత కాన్ఫిడెంట్ ఇది వీళ్ళకి వాళ్ళు. సో సనాతన గోస్వామి, రూప గోస్వామి అంత పెద్ద పొజిషన్, అయితే వాళ్ళు అంతా చైతన్య మహాప్రభుని కలిసినాక వాళ్ళు దీన్ని విడిచి చైతన్య మహాప్రభుని వాళ్ళని జాయిన్ అయితే పర్మిషన్ దొరకలే కింగ్ నుండి. సో సనాతన గోస్వామి అప్పుడు చెప్తారు, మీకేమి శిక్ష ఇవ్వాలో మీరు ఇవ్వండి, మీరు రాజుకి అధికారం ఉంది, నరదేవుడు, ఇవన్నీ ఎనిబడి ఆ స్థానంలో ఉండాలంటే వాళ్ళు భగవంతుని ప్రతినిధించేది. సో ఆ విధంగా వాళ్ళు స్వీకరించి
మీరే నాకేం సో అయింది. నేను మరలా చూస్తాను నేను. ఇప్పుడు నేను నాకు సమయంలే నిన్ను బంధించి అరెస్ట్ వాళ్ళని జైల్లో పెట్టి వాళ్ళు మరలా వాళ్ళ యొక్క నెక్స్ట్ దేశాల పైన వాళ్ళు యుద్ధం చేయడానికి వెళ్ళిపోతారు. సో ఆ సమయంలో ఆ స్టోరీ పెద్ద స్టోరీ. సనాతన గోస్వామి తర్వాత ఏదో విధంగా జైలు కీపర్ని బ్రైవ్ చేసి మరలా చైతన్య మహాప్రభు కలిసేకి వచ్చేది వాళ్ళు. సో వచ్చినప్పుడు వాళ్ళ వేషం వాళ్ళు అప్పుడేమి తిలక కంటి ఏమీ లేవు వాళ్ళు. వాళ్ళు ఒక దీంట్లో నవాబ్ సర్వీస్ లో ఉన్నారు. ఎంతో సమయం అంతా అంత వెంట్రుకలు అంతా ఇదంతా ఇది బియర్డ్ అంతా. సో వీళ్ళు వచ్చి చంద్రశేఖరాచార్య చెప్పేది, ఎవరో ఒక మొహమ్మదియా ఎవరో వ్యక్తి ఉన్నట్లున్నారు, మీరు భక్తులు అని చెప్తున్నారు, ఎవరో భక్తులు కనిపిస్తారన్నారు. చైతన్య అదే అదే గొప్ప భక్తుడు, తీసుకొని రండి ఆ వ్యక్తిని. సో ఆ వ్యక్తి సనాతన గోస్వామి చైతన్య మహాప్రభుకు వచ్చి చైతన్య మహాప్రభు అప్పుడు వాళ్ళని స్వీకరించి తర్వాత ఆల్మోస్ట్ 2 మాసాలు అనుకుంటా చైతన్య మహాప్రభు సనాతన గోస్వామికి ఈ బోధనలు ఇస్తారు. సో ఈ చైతన్య అప్పుడు స్టార్ట్ చేసేటప్పుడు సనాతన గోస్వామి అడిగే ప్రశ్న, కే ఆమె, నేను ఎంత గొప్ప పండితుడు అని అందరూ చెప్తారు, సామాన్య జనం నన్ను సమాజంలో స్వీకరిస్తారు, ఒకటి ఎంత గొప్ప పండితుడు అంటే నాకు తెలియదు నేను ఎవరు అని. అంటే మనం అనుకునేది నేను హిందూ, అంటే నేను హిందూ ఒక కుటుంబంలో పుట్టేవాడు, లేకుంటే నేను ఒక బ్రాహ్మణుడు, అంటే బ్రాహ్మణ కుటుంబంలో పుట్టేవాడిని, లేకుంటే నేను అనుకుంటాను నేను ఈ తెలుగు దేశంలో పుట్టిన కారణం నేను తెలుగువాడు అనుకుంటాను. సో ఇది లేకుంటే క్రిస్టియన్ దేశంలో పుట్టితే క్రిస్టియన్ అనుకుంటాను నేను ముస్లిం దీంట్లో పుట్టితే ముస్లిం అని అనుకుంటాను నేను. సో ఇది మా సామాన్య భావం. ప్రతి ఒక్కరు మన ఆ విధంగా గుర్తించుతారు మాకు. ఓ మీరెవరు అంటే మీరు ఈ తల్లిదండ్రులకి పుట్టిన వ్యక్తి, ఈ యొక్క వంశంలో పుట్టింది, ఈ యొక్క దేశంలో పుట్టింది, ఈ యొక్క భాష దీనికి చేరిన కారణం వీళ్ళు, మేము ఇండియన్స్, మేము పాకిస్తానీ. సో అవుతే మేము ఇది ఏది కాదు. సో మనము అహం బ్రహ్మాస్మి, నేను జీవేర స్వరూప నిత్య కృష్ణ దాస్. సనాతన వచ్చి చైతన్య మహాప్రభు అడుగుతున్నాను, నేను ఎవరు, నాకు తెలియదు నేను ఎవరు అని. నేను ఆమెకి నాకు ఎలా ఇది ఒకటి కాక ఇంకొకటి కాక ఇది క్లేశాలు వస్తుంది నాకు, ఆధ్యాత్మిక, ఆది భౌతిక, ఆది దైవిక, ఇది ఇవాళ ఏ కారణం వస్తుంది. సో ఇక్కడ చెప్తుండేది ఈ విధంగా మనకు ఎల్లప్పుడూ మనకున్నది ఏదో ఒక ప్రాబ్లం ఉన్నది, మెటీరియల్ కండిషన్. సో అయితే దేవతా వ్యక్తి అంటే వాళ్ళు దాన్ని పరిష్కారం తీసుకునేదానికి ఒక అధికారి, ఒక అథారిటీ దగ్గర వెళ్ళాలి. సంసార దావానలీడ లోక త్రాణాయ కారుణ్య గణాగణత్వం, త్రాణాయ గణ. సో మన ఆచార్యులకి కూడా వాళ్ళకి ప్రార్థించేది, మనకు ఈ దావాగ్ని, భౌతిక జగత్తులో ఉండే దావాగ్ని ఎప్పుడు ఏ విధమైన క్లేశాలు వస్తుంది తెలియదు మాకు. సో దీన్ని నివారించడానికి, దీన్ని పరిష్కరించడానికి మీరు మీ కృప నుండి, మీ అనుగ్రహం నుండి సాధ్యమవుతుంది. మీకు నా ప్రణామాలు నేను అర్పిస్తున్నాను. సో దేవతా వ్యక్తి దానవుడు అంటే ఇక్కడ చెప్తారు, వాళ్ళు భగవంతుడి దగ్గర రారు, ఇంకొక అధికారి దగ్గర రారు. ఇప్పుడు దేవతలు ప్రాబ్లం వచ్చింది, ఏమో ఒకటి సూచనలు, సైన్స్, ఈ ప్రకృతిలో అంత అంధకారము, అంత ఇప్పుడు వింటాం సైక్లోన్స్, ఈ విధంగా చాలా గాలి చాలా చల్లగా ఇది వీస్తుంది. సో ఇదంతా వాళ్ళకి అనుభవం వస్తుంది, వాళ్ళకి అంతా దీన్ని వాళ్ళు చూసిందే ఈ యొక్క లక్షణాలు, వాళ్ళు ఏదో ఒకటి అశుభ ఇది లక్షణాలు, ఇది ఏ కారణం ఇది అని వాళ్ళు త్వరనే బ్రహ్ముడి దగ్గర వెళ్ళారు. బ్రహ్ముడు వాళ్ళకి అంత ఏమి దీని సిచ్యువేషన్, ఈ సన్నివేశం, కారణము, దీని పరిష్కారం ప్రతి ఒక్కటి వాళ్ళు చెప్పారు వెనకాల లాస్ట్గా, ఇది భగవంతుడి సంకల్పం ఉండి జరుగుతూ ఉంది, మీరు భయపడకండి, మీరు దీన్ని ఏ కారణమున చింత పెట్టుకొని చేయది అవసరం లేదు. సో దీని తర్వాత వాళ్ళు దేవతలో చాలా పీస్ఫుల్గా, చాలా శాంతంగా వాళ్ళు తిరిగి వాళ్ళ డ్యూటీస్ ఏమున్నది దేవతలు సమయంలో ప్రతి దీంట్లో అవుతుంది, ప్రతి ఒక్కటి కాల సమయంలో అవుతుంది. భగవంతుడి ఒక కాలోస్మి, భగవంతుడు కాల రూపంలో కొన్ని టైం ఒక డిస్ట్రక్షన్ అవుతుంది, ఒక నాశం అవుతుంది, చాలా కలతలు వస్తుంది. సో వీళ్ళు స్వీకరించి వీళ్ళు వెళ్ళిపోయారు. భాష్యంలో శ్రీల ప్రభుపాద మనకి ఈ విధంగా మనము ఒక అథారిటీ అప్రోచ్ చేయాలి. మనకి ఏదే ప్రాబ్లం ఉండొచ్చు, మన మనస్సు, మన ఇంద్రియాలు మనకి నిగ్రహంలో లేవు, ఇదే మనకి
ఎంతో మనకి శత్రువులు. సో మనకు సొల్యూషన్ మనకి గొప్ప వ్యక్తి, ఒక అధికారి, సీనియర్ మన వైష్ణవులు కావచ్చు, లేకుంటే మన గురు గారు కావచ్చు, శిక్షా గురువులు, దీక్షా గురువులు. సో శిల ప్రభుపాద్ మన సంస్థాపక ఆచార్యులు. సో వాళ్ళు మనకి ఏ విధంగా జీవనం మనము ఒక ఆర్గనైజ్ చేయాలి, ప్రతి ఒక్కటి మనకి పరిష్కారం ఇచ్చేలారు వాళ్ళు. సో వాళ్ళ పుస్తకాలు ఇప్పుడు మీరు ఆశ్రయించవచ్చు. మనం శిల ప్రభుపాద్ పుస్తకాలు ఆశ్రయించితే శిల ప్రభుపాద్ అక్కడ ప్రస్తుతంగా ఉండి మనకి గైడెన్స్ ఇస్తారు. వాళ్ళు ప్రభుపాద్ చెప్తారు, ఈ పుస్తకాలు మీరు రోజు చదవండి, ఇది చదువుతుంటే మీ అన్ని సంశయాలు వెళ్ళిపోతుంది. ఈ సంశయాలు మీకు ఆధ్యాత్మికంగా ఉండొచ్చు, ఇది లేకుంటే ఇంకేదైనా భౌతికంగా ఉండొచ్చు, మనకు ప్రతి ఒక్కరికి కూడా ఇది ఒక సొల్యూషన్, ఒక పరిష్కారం ఈ పుస్తకాలు, ఈ గ్రంథాల్లో, ఈ దివ్య గ్రంథాల్లో ఉన్నది. వేదవ్యాసుడు రచించిన గ్రంథాలు, వేదాల్లో సంపూర్ణ జ్ఞానం, కంప్లీట్ నాలెడ్జ్. ఈ భగవద్గీతనే భగవంతుడే మనకి స్వయంగా పలికిన పుస్తకము. సో భగవంతుడు ఎంత గొప్ప జ్ఞానం ఇచ్చాడు మనకు, అన్ని దీనికి కూడా పరిష్కారం. అర్జునుడు ఇక్కడ చాలా ఎక్స్ప్లెనేషన్స్ ఉన్నాయి. అర్జునుడు ఒక రియల్ టైం సిచ్యువేషన్, తనకే అంత ఆత్మీయంగా ఉండే వ్యక్తులు ఎవరు? భీష్మ పితామహ, ద్రోణాచార్యులు, గురువు గారు. సో వీళ్ళు చెప్తారు, అర్జునుడు, నేను వాళ్ళని కావాలంటే నేను ఆరాధించవచ్చు, ఫలపుష్పాల నుండి ఆరతి పెట్టి వాళ్ళని ఆరాధించవచ్చు, వాళ్ళు గౌరవనీయులు, వాళ్ళు పూజ్యనీయులు. వాళ్ళు కృష్ణ, నువ్వు నాకు ఏం చేస్తున్నావు, నాకేం చెప్తున్నావు? ఇప్పుడు వాళ్ళని వధించాలి అని చెప్తున్నావా? వాళ్ళ ఎదుట యుద్ధం చేయాలని చెప్తున్నావా? సో ఇది చాలా ఒక ఇది అర్జునుడికి వచ్చిన ఒక కఠిన ఇది ప్రాబ్లం. తన దాయాదులే ఎవరు కారు, దూరం వీళ్ళు కాదు, దుర్యోధనుడు, వాళ్ళ పెద్ద నాన్న, వాళ్ళ పుత్రులు. సో వీళ్ళు ఎలా వాళ్ళు ఎదుట నేను రాజ్యాల కోసము, నా స్వార్థం కోసం చాలా ఇది దీంట్లో వాళ్ళు ఇదయ్యారు. వాళ్ళు యుద్ధం చేయాలా, చేయరాదా? సో వాళ్ళు కృష్ణుడ ఇది ఆశ్రయం తీసుకున్నారు. శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. సో అర్జునుడు చెప్తారు, చెప్పే మాట, హృదయ దౌర్బల్యంలో ఉన్నాను కృష్ణ. ఇప్పుడు హృదయం బలము లేదు నాకు, ఇప్పుడు స్పిరిట్ వెళ్ళిపోయింది నాకు. సో నువ్వు నాకు ఏది యశ్చేయ నిశ్చితోయం బ్రూయితన్మే, యావది సరిగా, యావది అంత్యమున అది శ్రేష్టము, నాకు కూడా నా ఇక్కడ బాధ్యతలు దాన్ని పూరించే విధంగా ఏం చేయాలి కృష్ణ? క్షుత్రం హృదయ దౌర్బల్యం, నేను ఇప్పుడు వీక్నెస్ ఆఫ్ ద హార్ట్, నాకు నా కర్తవ్యం చేసేదానికి నా బాధ్యత నిర్వహించడం కాదు, నాకు నువ్వు దయచేసి నాకు గైడ్ చేయాలి అని వాళ్ళు అడుగుతారు. సో వాళ్ళ అథారిటీ దగ్గర వెళ్ళిన కారణమున అర్జునుడికి తర్వాత కూడా ఎంత ప్రాబ్లమ్స్ వచ్చింది యుద్ధం చేసే సమయంలో. పోతే వాళ్ళు ఎల్లప్పుడూ వాళ్ళు ఆ గీత, కృష్ణుడు పలికిన గీత, దాన్ని స్మరించి వాళ్ళు దాని ఒక శక్తి నుండి వాళ్ళ కార్యం నిర్వహించారు. అంతేగాక అర్జునుడికి ఒక సమయం శ్రీకృష్ణుడు తన కార్యకలాపాలు ఫినిష్ అయినాక భగవంతుడు తన ధామానికి వెళ్ళిపోయారు. కృష్ణే స్వధామోపగతి, కృష్ణుడు వెళ్ళిపోయినప్పుడు కూడా అర్జునుడికి సైంచిక బాధ. అంత ఆత్మీయుడైన భగవంతుడు, నిత్య సఖ భగవంతుడు ఇప్పుడు నాతో పాటు లేవు. సో అప్పుడు కూడా చెప్తారు, వాళ్ళంతా దుఃఖంలో దీంట్లో ఉంటారు. అర్జునుడు ఒక తాత్కాలికంగా కొంత సమయం అవుతే కృష్ణుడు గీత, భగవంతుడ గీతాని వాడు స్మరించినప్పుడు భగవంతుడు చెప్పిన అంత ప్రేమమయ దీనిలో భగవంతుడు పలికింది అర్జునుడికి అంత సన్నిహితంగా. దాన్ని స్మరించిందే అంట అర్జునుడు మరలా సంపూర్ణ మనస్సు, వాళ్ళు శాంతంగా మరలా వాళ్ళు సాంత్వతం, వాళ్ళు సాటిస్ఫైడ్. సో చెప్తారు ఈ విధంగా మనకు గీత, భాగవతం మనకి భగవంతుడ దివ్య శబ్ద బ్రహ్మ, ఈ శబ్దాలు మనకి మార్గదర్శనాలు, మనకి దీన్ని స్మరించేదానికి, దీన్ని ఎప్పుడు కూడా జ్ఞప్తి పెట్టుకొని మనకి డైరెక్షన్. శిల ప్రభుపాద చెప్తారు శిష్యులకి, ఎవరో శిష్యులు వచ్చి నాకు చాలా మాయా నాకు బాధలిస్తుంది, నాకు ఈ ఆ తరమైన నాకు ఇంద్రియ సుఖంకి ఆకర్షిస్తుంది నాకు. సో శిల ప్రభుపాదులు చెప్తారు, ఇఫ్ యు అలో ఐ విల్ కిక్ అవుట్ మాయా.
ప్రభుపాద్ శిష్యులకు చెప్పేది, నాకు నువ్వు అలో చేస్తే, నువ్వు నాకు నా ఇది వింటే, స్వీకరించితే, నేను ఆ మాయ ఏది నీకు బాధ ఇస్తుంది దాన్ని ఒక తన్నులో నేను దాన్ని బయటేసేస్తాను. సో ఇది ఆచార్యులు, శుద్ధ భక్తులు, మన సంస్థాపకాచార్యులు వాళ్ళ శక్తి. సో మనం వాళ్ళని ఆశ్రయించాలి. సో వాళ్ళని ఆశ్రయించినప్పుడు మనకి ఏది కూడా మనకు ఇది భౌతిక క్లేశాలు కావచ్చు, మన ఆధ్యాత్మిక ఆటంకాలు కావచ్చు, ఏది కూడా లేదు. సో చెప్తారు, భగవంతుడి నుండి భగవంతుడ వ్యవస్థలో ఏమీ కూడా తక్కువ లేదు. ఓం పూర్ణమద పూర్ణమిదం పూర్ణ. శ్రీకృష్ణుడు అన్ని కూడా చాలా పెద్దగానే వ్యవస్థ చేశాడు. మనకి చెప్తుండేది నీళ్లు, ఎంత నీళ్ళు ఉంది మనకు, సముద్రంకి అంత పెద్ద నీళ్లు ఉంది భగవంతుడు ఇచ్చాడు. గాలి కావాలి, ఎంత గాలి కావాలి మాకు, అంత అట్మాస్ఫియర్ అంత పెద్దగా పెట్టాడు భగవంతుడు. ప్రతి ఒక్కటి భగవంతుడు మనకి అంత, మనము అది కూడా ఇప్పుడు ఏమంటే, మనము ఇక్కడ క్రిమినల్స్, భగవంతుని విరోధించి ఇచ్ఛాద్వేష సముత్తేన సర్గేయాంతి పరంతప. భగవంతుడు విరోధించి మన భౌతిక ఇచ్ఛాలు పెట్టుకొని, మన ద్వేషాలు కల్మషాలు పెట్టుకొని మనం జైల్లో ఉన్నాం. సో మనకే భగవంతుడు ఇంత వ్యవస్థలు చేసి ఇంత మనకి పెట్టాడు. ఇంకా ఆధ్యాత్మిక గణంలో ఎలా ఉండాలి భగవంతుడు. సో ఎనీవే, సో భగవంతుడు కరుణామయి. సో మనకి అన్ని అరేంజ్మెంట్స్ పెట్టాడు భగవంతుడు. ఇక్కడ నుంచి బయట వచ్చే అరేంజ్మెంట్స్ కూడా భగవంతుడు మనకి కంప్లీట్ గా పెట్టాడు. ఏ సమయంకి కూడా మనకి ఆ అవసరమైన జ్ఞానము, గ్రంథాలు, వేద గ్రంథాలు, శృతి స్మృతి పురాణ, పంచరాత్ర విధిలు, ఇవంతా పుస్తకాలు ఉన్నాయి. సో మనకు గురు, మనకి అవసరమైన మార్గదర్శకులు గురువు గారు, శిక్షాగురు, దీక్షాగురు, ఇంకా సాధువులు. సో అది ఎప్పుడు కూడా ఎల్లప్పుడు కూడా భగవంతుడి వ్యవస్థ ఉంటుంది. సో ఇది భగవంతుడి నుండి అరేంజ్మెంట్ కంప్లీట్. సో మనము మన నుండి ఆ ఒక అరేంజ్మెంట్, ఆ వ్యవస్థని తీసుకోవడానికి మనము దాన్ని ప్రయత్నంలో ఉండాలి. సో ఇక్కడ దేవత పురుషులు అంటే వాళ్ళకి తెలుసు, ఏ విధంగా వాళ్ళకి పరిష్కారం వాళ్ళకి తెలుసు. అంతా దేవతలు, ఇంద్రుడు, సూర్య, చంద్ర ఎవరున్నారు, గొప్ప వ్యక్తులు, గొప్ప భక్తులు. ఏదైనా ఒక ప్రాబ్లం వచ్చినప్పుడు వాళ్ళు త్వరనే బ్రహ్ముడి దగ్గర వెళ్తారు. సో బ్రహ్ముడి దగ్గర నిశమ్య ఆత్మభువా గీతం. ఆత్మభూ బ్రహ్ముడు అంటే వాళ్ళ ఆత్మభూ, అంటే స్వయంభూ లేకుంటే ఆత్మభూ అని వాళ్ళ పేరు. వాళ్ళ ఆత్మ, ముఖ్యమైన మూలమైన ఆత్ముడు అంటే విష్ణు, కృష్ణ. సో వాళ్ళ నుండి అన్ని సర్వ ఆత్మలు వచ్చేవాడు. సో లేకుంటే స్వయంభూ అని కూడా చెప్తారు. స్వయంభూ అంటే బ్రహ్ముడు ఏ తల్లిదండ్రులు ఇది మన విధంగా వాళ్ళ జన్మం కాదు. మనకి తల్లిదండ్రులు, తల్లి గర్భంలో మన దేహము పోషణ కావాలి. ఫస్ట్గా ఏమీ లేదు, తండ్రి ఒక వీర్యం నుండి మనం ఆశ్రయించి ఆత్మ ప్రవేశిస్తాం మనం తల్లి గర్భానికి. సో అప్పుడు అది ఆ దేహము స్వీకరించలేదు, ఆత్మ స్వీకరించలేదు. లేకుంటే ఏ విధంగా మనము ఈ భౌతిక జగత్తులో జీవం వస్తుంది, ఇది రాసాయనిక సంయోజనం నుంచి కాదు. ఎంతో సమయం పెద్ద పెద్ద డాక్టర్స్ పెద్ద పెద్ద టెస్ట్ చేస్తుంటారు, ఎంతో ఇది డబ్బులు ఇది అవుతా ఉంటుంది. అయితే ఏ కారణం తెలుస్తాలేమంటే, ఏ కారణంగా ఇది అవుతాలి, ఏ కారణంగా అంటే అక్కడ వీర్యంలో ఆత్మ ప్రవేశించేయాలి. ఆత్మ ప్రవేశించలేకుంటే ఆ వీర్యంలో ఏమీ శక్తి లేదు. ఆ శక్తి ఉండేది అంటే ఆత్మ ప్రవేశించినప్పుడు ఆ వీర్యంలో ఒక జీవం, దేహం, ఒక జీవి వచ్చే ఒక సాధ్యమవుతుంది. ఒక పాప, ఒక పిల్ల ఇదయ్యే సాధ్యమవుతుంది. సో తర్వాత తల్లి గర్భంలో తల్లి ఒక సెక్రీషన్స్ అది మిక్స్ అయ్యి ఆ వీర్యము ఇది తర్వాత ఒక్కొక్క ఈ రోజు 3 రోజుల్లో ఇది అవుతుంది, 9 రోజుల్లో ఇది అవుతుంది, ఒక 10 రోజుల్లో ఇది అవుతుంది. మనకు ఇప్పుడు డాక్టర్స్ దిశో చూస్తారు, వాళ్ళు అల్ట్రాసౌండ్ స్కాన్ చేసి చూస్తారు. మన భాగవతంలో ఆల్రెడీ దాని గురించి ఈ అల్ట్రాసౌండ్ ఇదంతా అవసరమే లేదు. దీని లేకుండానే వాళ్ళు ఆల్రెడీ ఈ రోజుల్లో కన్నులు వస్తుంది, ఈ రోజుల్లో చేతులు వస్తుంది, ఈ రోజుల్లో ఇది వస్తుంది, అంతా కూడా ఆల్రెడీ మనకి ఎగ్జాక్ట్గా ఉంది. మెడికల్ సైన్స్ ఏమని చెప్తాం మనం, వీళ్ళంతా ఎక్స్పెరిమెంట్ చేసి ఎక్స్పెరిమెంటల్ నాలెడ్జ్ ఆరోహ పంతంలో గ్రహించుతున్నారు. మనకు అవరోహ పంతంలో శుకముని ఆల్రెడీ మనకి భాగవతంలో కపిలముని బోధనాల్లో చెప్పేది ఉన్నది. ఇది అవుతుంది, ఇది అవుతుంది, ఈ దేహం ఎలా 7 మాసాల వరకు వేరే వేరే వికారాలు పొందుతుంది. అక్కడ 7 మాసాల్లో అంతేకాదు, వాళ్ళు చెప్పేది మనలోగా మనం ఉండే జీవుడికి సంపూర్ణ చేతనం వస్తుంది అని చెప్తారు. ఇది ఏ డాక్టర్ మనకి మెడికల్ సైన్స్ లో అంత జ్ఞానం ఇస్తారు, సంపూర్ణ జ్ఞానం.
7 మాసంలో చెప్తారు. అది ఎలాగ బయట వచ్చినప్పుడు దానికి బయటకు వచ్చేటువంటి ఎక్కువగానే దానికి జ్ఞానం ఉంది ఆత్మకు. ఆ దేహంలో చిన్న పాపగా ఉన్నప్పుడు ఉండవచ్చు 7 మాసం. 7 మాసం వరకు ఒక విధంగా ఒక నిద్ర ఉన్నట్లు, జాగ్రత్త సుప్త స్థితి. చాలా కాన్షియస్ ఇది లేదు, చైతన్యం లేదు. 7 మాసంలో సంపూర్ణ చైతన్యం వస్తుంది. ఎక్కడున్నా, నేను ఏం చేస్తున్నాను, ఈ అంధకారంలో నేను కూర్చొని ఏం చేస్తున్నాను, అయితే చేతిలో కాళ్ళు ఏది కూడా శక్తి లేవు, ఏమీ లేవు. చాలా ఒక హెల్ప్లెస్ సిచ్యుయేషన్ తల్లి గర్భంలో. సో అప్పుడు ప్రార్థించేది కూడా అది ఏనా ఒక మంచి శుద్ధ ఆత్ముడు అంటే భగవంతుడు ప్రార్థన కూడా చేస్తుంది అని చెప్తారు. అంటే అప్పుడు భగవంతుడు తన వ్యవస్థ నుండి ఒక 100 జన్మాలు దాని ఒక స్మృతి భగవంతుడు కలిగిస్తాడు. మత్తా స్మృతి జ్ఞానం అపోహనం చ. భగవంతుడు భగవద్గీతను మనకి చెప్పేది మేము వింటామని. నన్నుండి పరమాత్మ స్వరూపున ప్రతి జీవుడికి స్మృతి జ్ఞానం అపోహనం, ఒక జ్ఞప్తి, జ్ఞానం, బుద్ధి, అపోహనం, మరపు, ప్రతి ఒక్కటి నేను కలిగిస్తూ ఉండేది నేనే. సో ఆ చిన్న పాపకి తల్లి గర్భంలో 7 మాసంలో భగవంతుడు ఎన్ని జన్మాలు ఏమేమి కార్యకలాపాలు చేశాను. ఆ జన్మంలో నేను ఆ వ్యక్తికి ఈ విధంగా నేను ఒక బందూకులో నేను వాడిని సంహరించాను వాడిని, లేకపోతే ఇంకొక జన్మంలో నన్ను ఇంకొక వ్యక్తి ఒక ఖడ్గంలో సంహరించారు, ఇంకొక జన్మంలో నేను ఇంత బాధలు ఈ వ్యక్తికి ఇచ్చాను, లేకపోతే నా వ్యక్తి నాకు ఎలా ఇచ్చారు అంతా కూడా జన్మంలో రివైండ్ మనకి చూపిస్తుందట. మనకి భగవంతుడు తల్లి గర్భంలో ఉన్నప్పుడే 7 మాసంలో అవంతా చూపుతాడు. సో ఈ విధంగా భగవంతుడు అప్పుడు మనం సుకృతి ఉంటే, కొంత పుణ్యజీవి అంటే భగవంతుని ప్రార్థిస్తామంట. భగవంతుడా, ఈ జన్మమైనా నువ్వు నాకు మరలా జన్మ దేహం ఇచ్చినప్పుడు, నేను వెలుగు చూసినప్పుడు నేను ఈ పాప కార్యం చేయను, నేను ధర్మ ఆచరణ చేస్తాను, నేను నిన్ను ఆశ్రయిస్తాను, మరలా నీ ధామానికి వచ్చే ప్రయత్నం చేస్తాను అని భగవంతునికి ప్రార్థిస్తామంట. ఇదంతా శుద్ధ భక్తులకి ఇది మనం కొంత ఇది ఉంటే, లేకుంటే మనము భగవంతుడా నాకు ఇలా చేసావు అలా చేసావు అని ఎనీవే భగవంతుని దూషిస్తాము. లేదు, భగవంతుడి సంపూర్ణ అరేంజ్మెంట్ ఉన్నది. ఈ సంపూర్ణ అరేంజ్మెంట్ మన జన్మం ఈ విధంగా. సో ఎనీవే, సో మనం ఈ విధమైన జన్మంలో ఉన్నాం. అయితే బ్రహ్ముడు ఈ విధమైన జన్మం కాదు. ఆత్మభూ స్వయంభూ అంటే వాళ్ళు నారాయణుడు గర్భోదకశాయి విష్ణు పడుకో ఉన్నారు గర్భోదక సముద్రంలో. లక్ష్మీదేవి, తల్లి లక్ష్మీదేవి ఉన్నారు, వాళ్ళ కాళ్ళని వాళ్ళు సేవ చేస్తున్నారు. పాద సేవనం ఎల్లప్పుడూ లక్ష్మీదేవి భగవంతుడు సేవ చేస్తుంటారు. సో అవసరంలే నారాయణుడికి లక్ష్మీదేవి ఒక హెల్ప్. వాళ్ళ దీని నుండినే, వాళ్ళ భగవంతుడ నాభి నుండినే టక్ ఒక ఇది తావరపు వస్తుంది. సామాన్య తావరపు కాదు, అది బ్రహ్మలోకం. అది ఆ బ్రహ్మలోకంలో వాళ్ళు జన్మించేది, వాళ్ళు భగవంతుడి నుండి నేరంగా జన్మించే వ్యక్తి ఆత్మభూ స్వయంభూ. సో చాలా గొప్ప భక్తులు. సో మేము వెనకాల వినింది లాస్ట్లో వాళ్ళకి భగవంతుడ ప్రణాళికలు తెలుస్తుంది. వాళ్ళకి బ్రహ్మకి భగవంతుడి నుండి, భగవంతుడి అనుగ్రహం నుండి వాళ్ళకి ఏది జరుగుతూ ఉంది, ఏ కారణమున ఈ విధమైన అంధకారం వస్తుంది, ఏ కారణమున భగవంతుడు లీలలు ఎలా చేస్తున్నారు, ఇక్కడ భగవంతుడే కార్యంలో జరుగుతూ ఉంది. ఈ హిరణ్యాక్ష హిరణ్యకశిపుగా ఈ జయ విజయులు గొప్ప భక్తులు, గొప్ప అసురులుగా అవతరిస్తున్నారు. సో ఇదంతా వాళ్ళకి తెలుసు. వాళ్ళకి సో బ్రహ్ముడికి తెలుసు. సో బ్రహ్ముడు ఫుల్ ఎక్స్ప్లెనేషన్ వాళ్ళ దేవతలకు ఇచ్చినాక దేవతలు ఓకే. ఎనీవే, ఎవ్రీథింగ్ ఈజ్ అండర్ కృష్ణాస్ కంట్రోల్. ప్రతి ఒక్కటి పరమపురుషుడైన కృష్ణ నారాయణుడ దీంట్లో ఉంది, వాళ్ళ సంకల్పం నుండి జరుగుతుంది. సో మనము ఏ కారణమున మనము ఒక అశాంతిగా, ఒక దుఃఖంలో ఉండాలి. శిల ప్రభుపాద వాళ్ళు ఒక సమయం శిష్యులకి చూస్తారంట. శిష్యుల్ని చూసి వాళ్ళు ఎవరో ఎప్పుడు ఉంటాం మన జీవనంలో మనకు మూడ్స్ అప్ అండ్ డౌన్ అవుతూ ఉంటుంది, స్వింగ్స్. ఒక టైంలో చాలా ఆనందంగా ఉంటాం మనం, ఇంకొక సెకండ్లో మనము డల్ అయిపోతాం మనం. సో మన ఇది భౌతిక జగత్తు. మనకు ఈ గుణాల ప్రభావం పైన మన మనస్సు, మన వ్యవహారాలు జరుగుతూ ఉంటుంది. సో శిల ప్రభుపాద శిష్యులకి ఐ ఆర్డర్ యూ టు బి హ్యాపీ. శిష్యులు చెప్పేది, నేను నీకు ఆదేశిస్తున్నాను, నువ్వు ఆనందించాలి. ఏ కారణమున నువ్వు దుఃఖంలో దీంట్లో ఉన్నావు?
సో ఇది యాక్చువల్లీ మనకు ఇంత గొప్ప ఆచార్యులు, సంస్థాపకాచార్యులు, శిలా ప్రభుపాదులు, అంత గొప్ప భక్తులు, వాళ్ళ శిష్యులు, మన గురు మహారాజులు, ఆ విధంగా ఎంతో వాళ్ళ దేవ సహోదరులు, ఎంతో చాలా మంది గొప్ప గొప్ప భక్తులు ఉన్నారు. వాళ్ళ నిర్దేశనాలు మనకి దొరికే ఇది ఉన్నది, వాళ్ళ ఆశ్రయం దొరికే మనకి ఇది ఉన్నది. సో ఆ ఒక స్థితిలో ఉన్నప్పుడు భక్తులు, భక్త సమాజం, చైతన్య శిలా ప్రభుపాద్ మనకు పెద్ద అంత గొప్ప సమాజం చేశారు. ఇంటర్నేషనల్ సొసైటీ ఆఫ్ కృష్ణ కాన్షియస్, కృష్ణ చైతన్యం అంతర్జాతీయ సంఘం. మనం ఇప్పుడు మాయాపూర్కి వెళ్ళినప్పుడు చూడవచ్చు, అంత ఎంతైతే ఏ దేశం నుండి భక్తులు ఉన్నారు, వాళ్ళు భక్తి కార్యాలు చేస్తున్నారు. వాళ్ళకేమి ఈ థింకింగ్ ఇదిలే, నేను ఇండియన్, నేను అమెరికన్, నేను రష్యన్, నేను ఆఫ్రికన్, నేను నేను నల్లవాడు, నేను వైట్, నేను బ్లాక్, అవంతా లేదు. వాళ్ళు ప్రతి ఒక్కరు మనము కృష్ణుడ నిత్య సేవకుడు అనే అవగాహనలో ఉన్నారు. సో ఆ అవగాహనలో అనుకొని భగవంతుడ సేవ చేస్తున్నారు. సో మనం అప్పుడు ఆచార్య నిర్దేశనం, శాస్త్ర నిర్దేశనం అప్పుడు మనం చేసినప్పుడు మనకి భౌతిక క్లేశాలు వస్తుంది, అది పోతుంది. అది కృష్ణుడు చెప్పినట్లు, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమా అపాయనో అనిత్య తాం స్థితిక్షస్వ భారత. చాలా బాగా అర్జునుడు చెప్పినప్పుడు, కృష్ణ నువ్వు చెప్తున్నావు నేను ఈ భౌతిక క్లేశాలని సహించాలి అని, అయితే అంత సులభం కాదు. ఈ నువ్వు చెప్తున్నావు ఇప్పుడు యుద్ధం చేయాలి, నా గురువుని వధించాలి, నా దాయాదుల్ని వధించాలి, నా సహోదరుల్ని, నా తండ్రిని. కాబట్టి ఇంకా ఈ పరిణామం ఏమవుతుందో, ముందు వాళ్ళ పుత్రుడే వాళ్ళు మరణం పొందుతారు. సో ఇదంతా చాలా నొప్పి వచ్చే విషయాలు. సో ఏం చేయాలి కృష్ణ అనేది చాలా ఇది. నేను నువ్వు చెప్తున్నావు కరెక్ట్, దేహం కాదు నేను ఆత్మ, అవుతే కూడా నాకు ఇది బాధలు అవుతుంటుంది, ఏం చేయాలి? కృష్ణ చెప్తారు, మాత్రా స్పర్శ, ఇదంతా ఇది ఇంద్రియ వస్తువులు దాని సంయోగం నుండి జరిగేది మాత్రా స్పర్శ. శీత ఉష్ణ సుఖ దుఃఖద, ఈ సుఖ దుఃఖాలు ఈ భౌతికంగా మనం అనుభవిస్తున్నది ప్రతి ఒక్కటి శీత ఉష్ణ ఉన్నట్టు. శీత ఉష్ణ చాలా ఎండ, చాలా చలి, ఇది శాశ్వతం కాదు, కొంత సమయం ఇప్పుడు అవుతుంది. ఇంక మనకి పర్వాలేదు, ఓకే ఎండలు ఉండొచ్చు, ఒకసారి వర్షం వస్తుంది, త్వరనే మనకి ఎంత బాగుంది అనిపిస్తుంది. లైక్ అనిపిస్తుంది, వర్షం రాలే, అంత ఎండ అయితే చేంజ్ అవుతుంది, సీజన్ చేంజ్ అవుతుంది. అది ఎండగానే ఉండదు, అది మరలా అది చేంజ్ అవుతుంది. సో ఈ సీజనల్ చేంజెస్ ఉన్నట్లు మనకు మాసాలు ఉన్నట్లు, మనకు చలికాలం, ఈ ఎండాకాలం, వర్షకాలం ఉన్నట్లు ఈ సుఖ దుఃఖాలు, భౌతిక సుఖ దుఃఖాలు. దీన్ని ఏం చేయాలి? దాన్ని తాం తితీక్షస్వ భారత, దాన్ని ఎలా మీరు సహించుతున్నారు? మీరు ఏం కొంత ఎక్కువగా కొంత ఇచ్చేసుకుంటే అయింది, అరేంజ్మెంట్ చేసుకుంటే అయింది. చలికాలంలో ఒక 2 స్వెటర్ ఎక్కువగా వేస్తే అయింది, ఇంకేం కావాలి మేము తీసుకుంటే అయింది మెజర్స్. లేదంటే ఎండాకాలంలో ఇంకా విధంగా ఇంకేమైనా అరేంజ్మెంట్స్ చేస్తే అయింది. సో ఈ విధంగా మనం సహించుకుంటాము. సో అదే విధంగా ఇక్కడ చెప్తున్నారు భగవంతుడు, మీరు తాం తితీక్షస్వ, టాలరేట్, దీన్ని సహించాలి, దీన్ని సహించేదిని నేర్వాలి మనం అని భగవంతుడు అర్జునుడి ద్వారా మనకు తెలిపేది. సో అంత దేవతలు ఇప్పుడు గీత కారణం శంకయోర్జిత, వాళ్ళంతా సంశయాలంతా తగ్గింది. తతః సర్వే నివర్తంత, వాళ్ళందరూ కూడా తిరిగి వాళ్ళ ఏం బాధ్యతలు ఉన్నాయి. సో మన బాధ్యతలు దేవతలకు ఉన్నట్లు మనకు కూడా చాలా బాధ్యతలు ఉన్నాయి, మనం కంటిన్యూ చేసుకుని వెళ్ళాలి. త్రిదివాయ దివౌకసహ, వాళ్ళు వెళ్ళిపోయారు, శాంతంగా వెళ్ళిపోయారు. సో ఇక్కడ అధికారి, ఒక అథారిటీని మేము ఎప్పుడు అప్రోచ్ చేయాలి. మనకి భగవద్గీత ఉన్నది, భాగవతం ఉన్నది, మనకు ఎంతో భక్తుల సంఘం ఉన్నది, శిల ప్రభుపాద పుస్తకాలు, భగవంతుని నిర్దేశనాలు. సో దీని నుండి మనకు పరిష్కారం. మనకు ఎస్ ఓకే, ఈ రోజు నేను ఎండ్ చేస్తాను.